వెల్కమ్ టు విఎం రాయలసీమ మదర్ ఫుడ్ లాగ్స్. ఇవాల్టి స్పెషల్ క్రిస్పీ చికెన్ పకోడీ. అచ్చం రెస్టారెంట్ స్టైల్లోలా ఇంట్లోనే చికెన్ పకోడీ చేయాలంటే ఇది మీకు సరైన రెసిపీ. అలాగే చేసుకునే ప్రాసెస్ కూడా చాలా సింపుల్. మేము చేసే ప్రాసెస్లో ఈ రెసిపీని చేస్తే పకోడీ ఎక్కువ ఆయిల్ని పీల్చకుండా క్రిస్పీగా వస్తాయి. టేస్ట్లో అయినా టెక్స్చర్లో అయినా జస్ట్ పర్ఫెక్ట్ అంతే. ఇందులో ఎన్నో వెరైటీస్ ఉన్నాయి, కొన్ని మార్పులతో. అవి కూడా చాలా బాగుంటాయి. ఈ వెరైటీ ఇంకా బాగుంటుంది. రెసిపీని ఫస్ట్ నుంచి లాస్ట్ వరకు స్కిప్ చేయకుండా చూసి ఓసారి మేము చెప్పినట్టు ట్రై చేయండి. చాలా టేస్టీగా క్రిస్పీ అండ్ క్రంచీగా వస్తాయి. ప్రాసెస్ చూద్దాం. ఈ రెసిపీకి ముందుగా 1 కిలో చికెన్ని వాటర్తో శుభ్రంగా కడిగి ఉంచుకోవాలి. రెసిపీ లెంత్ ఎక్కువ ఉండడం వల్ల ఫుల్ వీడియో లింక్ డిస్క్రిప్షన్లో ఇచ్చాము. ఈ లింక్ క్లిక్ చేసి మీరు కూడా ట్రై చేయండి. మీకు ఎలా వచ్చిందో మాకు కామెంట్ చేసి మమ్మల్ని సపోర్ట్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్ అవర్ ఛానల్ ఫ్రెండ్స్.